안녕하세요. 드디어 그날이 왔네요. 이전부터 이 리뷰를 정말 꼭 한번 해보고 싶었는데요. 올리베티에서 나온 발렌타인 타자기인데 스페인산과 멕시코산의 차이가 어떤 차이점이 있는지 하나하나 이렇게 비교해 가면서 저희 리뷰를 한번 해보도록 하겠습니다. 앞서 타이핑 영상을 보셨을 텐데요. 지금 화면에서 보이는 왼쪽에 노란색 종이가 끼워져 있는 타자기가 스페인산이고 오른쪽에 분홍색 종이가 끼워져 있는 게 멕시코산 발렌타인입니다. 사진에서 보시는 것처럼 활자도 똑같고 해서 결과물의 차이는 전혀 없습니다. 스페인산이나 멕시코산이나 똑같은 결과물을 보여줍니다. 타자기를 조금씩 알아가는 시기에 검색을 하다가 우연히 발렌타인이라는 타자기를 처음 알게 되었는데, 강렬한 레드 컬러 바디에 1969년도에 디자인한 것이라고는 믿기 어려울 만큼 디자인이 매력적이고 꼭 하나 소장하고 싶다라는 생각이 들었습니다. 일단 국내에서는 구하기가 너무 어려워서 해외 사이트를 뒤지다가 조금씩 이 타자기에 대해서 알게 되었는데요. 인기가 많은 타자기니까 그때 저처럼 이 발렌타인 타자기에 대한 정보를 찾으시는 분들이 많으실 것 같았습니다. 그리고 1969년도에 출시된 이태리 생산 모델부터 스페인을 거쳐서 멕시코 생산 모델까지 똑같은 발렌타인이라는 이름을 가지고 있지만 성능이나 마감, 디테일이 다른 부분들이 많기 때문에 정보를 찾는 분들에게는 오늘의 이 리뷰가 또 좀 많은 도움을 드릴 수 있지 않을까 라는 생각이 들어서 준비를 했습니다. 이건 참고로 올리베티 발렌타인 타자기가 출시된 1969년에 어떤 일이 있었는지 좀 찾아보니까 미국은 인류 최초로 아폴로 11호가 달 착륙에 성공한 해이기도 하고 세계에서 가장 큰 여객기인 보잉 747이 개발된 해이기도 하고 레드 제플린이 1집을 또 성공적인 데뷔를 해서 음악계에 한 획을 그은 해라고 합니다. 그리고 한국은 어떤지 봤더니 1969년에 경인고속도로가 개통했다고 하고요. MC 라디오에서 별이 빛나는 밤에 우리가 별밤이라고 부르는 그 방송이 첫 전파를 탄 해라고 하더군요. 발렌타인 타자기가 아니더라도 올리베티사에서 생산된 여러 타자기들을 보면 대부분 초기에는 이태리에서 생산을 하다가 스페인이나 유고슬라비아, 멕시코, 브라질 등 갈수록 생산지가 바뀌는데요. 생산지만 바뀌는 것이 아니라 제품의 품질 또한 갈수록 떨어졌다고 생각합니다. 생산 공장을 계속 바꾼 이유는 생산 인건비가 포함된 제조 단가를 줄이기 위함이라고 생각됩니다. 때문에 발렌타인 타자기는 이태리에서 생산을 시작해 스페인을 거쳐 멕시코까지 후기로 갈수록 부품의 질이 갈수록 떨어지는 것을 볼 수 있습니다. 그래서 스페인산과 멕시코산의 차이점을 알고 있다면 타자기를 구매하실 때 판단에 도움이 되실 겁니다. 발렌타인 타자기에 대한 더 많은 이야기를 계속 하고 싶지만 여러가지 기본 정보들은 인터넷에 검색을 하시면 또 많이 얻을 수 있기 때문에 여기까지만 소개를 하도록 하고 이제 스페인산 타자기와 멕시코산 타자기가 어떤 차이가 있는지 한번 살펴보도록 하겠습니다. 같은 스페인산이더라도 생산 시기에 따라 차이점이 있습니다. 멕시코산도 마찬가지고요. 오늘 준비한 타자기는 스페인, 멕시코 각 한 대라서 직접 비교는 어려우니 필요한 부분은 사진으로 비교를 해보겠습니다. 그럼 시각적으로 가장 눈에 먼저 띄는 것부터 구체적으로 하나하나 살펴보겠습니다. 첫 번째로 붉은색의 발색 차이를 먼저 언급을 하고 싶은데요. 타자기의 바디나 버킷이나 탭키, 리본 셀렉터 표시까지 이 발색 차이가 있습니다. 발렌타인 타자기에서 우리에게 가장 강렬한 인상을 남기는 요소로
바로 이 붉은색의 발색을 저는 핵심적인 매력 포인트라고 생각하는데요. 이 붉은색의 발색이 스페인산을 거쳐 멕시코산으로 이제 시간이 갈수록 원가 절감 때문인지 발색이 굉장히 탁한 붉은색으로 바뀝니다. 그래서 타자기의 바디부터 버킷, 그리고 탭키, 리본 색상 셀렉터 표시마저도 자세히 들여다보면 차이가 난다는 것을 알 수 있습니다. 아마도 화면으로도 이 두 타자기의 발색 차이가 느껴지시리라고 생각합니다. 키보드의 오른쪽에 빨간색 버튼이 바로 우리가 탭키라고 부르는 타뷸레이터 키입니다. 이태리에서 생산한 초기 모델에는 볼 수가 없고 스페인 생산 모델 중에서 어느 시기부터 이 탭키 기능이 들어가 있는 것을 볼 수 있습니다. 바디의 붉은 발색 차이만큼 이 탭키의 붉은색 발색도 차이가 나는데 멕시코 생산 모델에서는 또 탭키의 붉은색도 채도가 꽤 탁하다는 걸 알 수 있습니다. 지금 영상에 있는 모델에는 없지만 이 붉은색 그 탭키에 또 아예 탭이라는 글씨가 표기가 되어 있는 키캡도 있습니다. 두 번째로는 리본 스풀을 고정하는 오렌지색의 고정 캡 디자인에서 차이를 확인할 수 있습니다. 초기에 나온 모델들은 작은 원통형으로 스풀 전체를 덮는 디자인이 아니라 가운데 부분에만 고정을 시키는 방식인데, 이후에는 지금 보시는 것처럼 모자 형태로 디자인이 바뀌어서 리본 스풀 전체를 덮어버립니다. 그리고 이것조차도 멕시코 후기로 가면 너무 원가 절감을 한 나머지 나사로 조이는 방식도 아니고 플라스틱 덮개를 끼우는 방식으로 바뀌고 오렌지 컬러의 발색도 탁해져서 속된 말로 좀 안습이라고나 할까? 발렌타인 타자기의 가치를 이런 작은 디테일이 망쳐버리는 듯한 느낌을 받습니다. 보시는 것처럼 리본 스풀을 고정하는 이 캡이 지금 스페인산 그리고 멕시코, 더 뒤에 나온 멕시코산인데요. 이 지금 같은 모양이라도 화면으로 이렇게 좀 비교 차이가 느껴지실지는 모르겠는데 좀 발색이 멕시코에서 나온 게 훨씬 좀 탁하다는 느낌을 받습니다. 이게 스페인산이 조금 더 맑은 오렌지색을 보여주고 있습니다. 그리고 이 멕시코산 마지막에 나온 건지는 모르겠지만은 어쨌든 지금 이 고정 캡은 이렇게 좀 나사 조이는 방식이 아니라 끼우는 방식이거든요. 그래서 이 스프를 고정하는 고정대 역시 지금은 금속으로 되어 있는데 여기는 플라스틱으로 되어 있습니다. 그래서 굉장히 원가 절감을 많이 하려고 했던 이제 티가 나는 거죠. 네 번째로 줄 바꿈 간격 조정 레버와 캐리지 측면 마감에 대해서 비교해 보겠습니다. 이런 줄 바꿈 레버 부분은 정말 자세히 쳐다보지 않으면 그렇게 눈에 띄지 않는 부분이라서 그냥 지나칠 수도 있는 부분입니다. 이 줄 바꿈 레버의 마감 변화는 캐리지 측면의 마감 변화로 같이 바뀌게 된 것이 아닌가 싶습니다. 이 또한 생산 단가 절감을 위한 디자인의 변화로 보입니다. 발렌타인 S라고 나오는 모델을 또 보면 이 캐리지 측면의 마감이 금속의 붉은색 분체 도장으로 마감이 되어 있습니다. 때문에 줄바꿈 간격 조정 레버가 있는 숫자 표기 부분은 금속의 숫자가 표기가 되어 가지고 이렇게 부착이 되어 있는 방식입니다. 그런데 발렌타인 또 그냥 발렌타인이라고 표기되어 있는 스페인산을 보면 측면의 마감이 빨간색 플라스틱 부품으로 또 바뀌어 있습니다. 이렇게 플라스틱으로 바뀌면서 줄바꿈 레버의 숫자 표기도 아예 찍혀서 나온 그런 마감 형태를 보여주고 있습니다. 이 또한
또 멕시코산으로 넘어가면 빨간색의 이런 좀 색감이 조금 이렇게 채도가 떨어지는 탁한 색상의 차이를 볼 수 있었습니다. 그리고 제가 이 버튼의 그 명칭을 정확하게 지금 잘 모르겠는데, 어쨌든 캐리지를 이동시킬 때 이렇게 눌러서 이동시키는 버튼인데, 지금 이 멕시코산 같은 경우는 양쪽에 다 이렇게 금속 버튼이 있습니다. 그런데 지금 스페인산 같은 경우는 지금 한쪽에만 있습니다. 지금 왼쪽에는 없고 오른쪽에만. 이런 차이도 있습니다. 발렌타인 타자기의 전면부 상단에는 보시는 것처럼 작은 혹처럼 볼록한 원형이 관찰됩니다. 발렌타인 타자기는 사용과 보관 시에 버킷에 넣었다가 빼기를 반복해야 하다 보니 버킷에 부딪혀서 스크래치가 나는 것을 예방하기 위해 만든 것이 아닐까 하는 생각이 듭니다. 스페인 생산 모델 중에서도 저 볼록한 부분이 있는 모델이 있고 없는 모델이 있습니다. 저는 이게 있어서 기능적으로 더 좋다거나 불편하다는 생각은 들지 않았습니다. 하나의 디자인적인 요소로 보고 있는데, 디자인을 보는 관점은 개인마다 취향이 다르기 때문에 이건 구매를 하는 사람이 취향에 맞게 고르면 되는 부분이라고 생각합니다. 처음 구매해서 세척하기 전에 꼬질꼬질했던 비교 사진입니다. 타자기의 후면을 보면 버킷에 넣고 빼기 용이하도록 손잡이가 있는데요. 그리고 이 손잡이에는 제조사인 올리베티 영문 표기가 있고, 그 위로 타자기의 이름인 발렌타인이 영문으로 표기되어 있습니다. 처음 발렌타인 타자기를 구매했을 때는 이 부분까지는 자세히 관찰하지 않아가지고 모르고 있다가 몇 대 더 구매를 하면서 차이점을 저도 발견하게 되었습니다. 멕시코 생산 모델에는 발렌타인 영문 표기가 없었습니다. 그리고 같은 스페인 모델이지만 발렌타인과 발렌타인 S라고 표기가 다른 부분도 확인하게 되었는데요. 어떤 차이와 기준인지는 가늠하기 어려워서 저도 설명드리기가 어렵지만 이런 차이가 있구나 정도로 알아두시면 어떨까 합니다. 버킷의 내부 디자인까지도 차이가 있을 거라고는 생각하지도 못했고 크게 관심 밖의 영역인 것 같습니다만, 차이점이 관찰되었기에 이 부분도 알려드리겠습니다. 버킷 내부의 디자인은 타자기를 보관하고 운반하면서 타자기에 손상이나 데미지가 없도록 안전을 고려한 디자인이 적용되어 있습니다. 그런데 버킷 내부의 디자인도 스페인 생산 모델에서 두 가지로 나뉩니다. 디자인의 변화가 생산 단가의 절감 목적인지 타자기를 더 안전하게 보호하기 위함인지는 저도 정확하게 판단하기는 어렵습니다만, 어떤 차이가 있는지 정도로 참고하시면 좋겠습니다. 첫 번째 디자인은 고무 완충 부속이 버킷의 내 귀퉁이에 위치하고 있고 바닥면에 두 개의 고무 완충 부속이 있습니다. 그리고 두 번째 디자인을 보시면 내 귀퉁이에 있던 고무 부속을 두 개로 줄여서 가운데로 위치 변경이 있습니다. 바닥면의 고무 부속은 변경 없이 동일하게 유지가 되어 있는데, 사진의 아래쪽 바닥 완충 고무는 분실되어 없는데요. 오리지널의 가치를 중시하시는 분들께는 이런 분실이 크게 느껴질 수도 있습니다. 저 같은 경우 이런 바닥의 완충 기능은 다른 부속으로 대체가 가능하다고 생각하기 때문에 사실 구매할 때 이 부분을 크게 보지는 않습니다. 그리고 둥글대를 돌리는 그 레버에 지금 왼쪽 부분에 이렇게 버튼처럼 튀어나와 있는 부분인데, 이게 눌러지거든요. 이렇게 누르면 이제 안쪽에 톱니바퀴가 이렇게 들어갔다가 나왔다가 하는데요. 이렇게 지금 돌리면 기어가 물려가지고 따다다다다 소리가 나는데, 이걸 누르고 돌리면 소리가 안 납니다. 그래서 이제 종이를 넣고 빼고 할 때 이 버튼을 누르고 돌리면 더 부드럽게 종이를 주었다 뺐다 할 수 있습니다. 타자기에 급질을 할 때 유용한 기능인데요. 타자기마다 이 기능이 있는 타자기도 있고 없는 타자기도 있습니다. 아무래도 급질을 할 때는 기어가 물리지 않고 부드럽게 종이를 밀어 넣을 수 있어서 저는 이 기능을 참 유용하게 사용하고 있습니다. 타자기에는 생산 연도를 알 수 있는 시리얼 번호가 있습니다.
제조사마다 표기 방법이나 표기된 위치는 다 다릅니다. 발렌타인의 경우는 화면에서 보시는 것처럼 캐리지 오른쪽 하단에 표기가 되어 있으니 참고하시기 바랍니다. 발렌타인 타자기 하면 우리가 레드 컬러부터 먼저 떠올리는데요. 레드 컬러 모델 외에도 그린, 블루, 화이트 세 가지 색상이 더 있습니다. 저도 아직 실물로 본 적은 없습니다만 올리베티에서 사용자의 취향에 맞게 색상의 선택의 여지까지 고려한 것 같습니다. 그럼에도 레드 모델이 가장 인기가 많아서인지 개체수는 제일 많은 것 같습니다. 때문에 화이트나 그린이나 블루 같은 모델들은 오히려 개체수가 작아서 더 레어템처럼 취급받는 것 같습니다. 그래서 간간히 이제 희귀 모델로 중고시장에 나오는 것 같은데 가격은 좀 더 비싸게 책정되어 있는 것 같습니다. 참고로 말씀을 드렸고요. 저도 나중에 레드가 아닌 다른 컬러로 발렌타인을 구하게 된다면 리뷰로 한번 다루어 보도록 하겠습니다. 여기까지 올리베티 발렌타인 스페인산 모델과 멕시코산 모델의 차이점에 대해 리뷰를 해 보았습니다. 너무 길어진 것 같아서 한 편으로 끝내기가 어려워 다음 편에는 발렌타인 타자기를 구매할 때 꼭 눈여겨보셔야 할 체크 포인트를 설명드리도록 하겠습니다. 발렌타인을 구매하시려는 계획이 있는 분이라면 구매 시 판단에 좋은 참고가 되실 거라 생각합니다. 그럼 잘 준비해서 다음 영상에서 뵙겠습니다. 감사합니다.